비키야! 오, 왔어? 오, 비키, what's up? 스텔라, what's up? 뭐하고 있었어? 그냥 나 유튜브 보고 있었어. 아무것도 안 하고 있었어. 아, 그랬구나. 야, 우리 틱톡 라이브 할래? 그래. 좋지요. 너 근데 학원 숙제는 다 했어? 아, 맞다. 숙제. 아, 그것부터 빨리 해. 아, 알겠어. 소라야, 너 이거 새로 샀어? 되게 잘 나올 것 같다. 어, 요즘 마땅히 쓸 펜이 없길래. 되게 잘 나올 것 같다. 이거 잘 나와? 어, 진짜 잘 나오더라. 어, 근데... 너가 아끼던 그 펜 있잖아. 그거 어디 갔어? 아, 그거? 학원에서 어떤 친구가 빌려달라고 해서 빌려줬는데 아직 안 돌려줬어. 어제? 아니, 지금 일주일째야. 이씨, 야, 그럼 달라고 그래야지. 그치만, 그 친구가 이게 필요할 수도 있잖아. 응. 돌려주려고 생각하고 있는데 아직 쓰고 있어서 그런 거일 거야. 야, 바보야. 너 그런 식으로 뺏긴 게 지금까지 몇 개야, 이 멍청이. 멍청이란 말은 너무하지 않니? 그래, 멍청이 취소. 백설아, 너무 만만해. 응. 그럼 어떻게 해야 되지? 아, 안 되겠다. 야, 우리 얘 무섭게 만들어주자. 일진 언니처럼 만들어주는 거야. 좋아, 일진 되는 거야. 자, 가상 상황을 훈련하는 거야. 네가 버스 자랑장에서 이렇게 서 있어. 근데 갑자기 모르는 사람이 와서 저기 죄송한데, 제가 버스비가 없어서 그러는데 2천 원만 빌려주시면 안 돼요? 이렇게 하면 너 어떻게 할 거야? 나? 어? 잠깐만요. 아, 저 5천 원짜리 밖에 없는데 이거 가져가세요. 야, 너 바보냐? 그치만 2천 원이 없어서 버스 못 탄다고 하시고 만약에 갈아타야 될 수도 있는데 그렇게 되면 카드가 아니니까 현금으로 내서 두 번 내야 되고 사실 5천 원도 부족할 수 있잖아. 날도 추운데 가다가 배가 고플 수도 있고 그리고 빌려달라고 하셨잖아. 아, 그럼 안 되지. 너 그 사람 번호라도 알아? 너처럼 그렇게 착한 사람들을 이용하는 사람들이 많단 말이야. 아, 그런가? 그래, 잘 봐. 나한테 해봐. 저한테 2천 원만 빌려주시면 안 돼요? 네? 2천 원이요? 지금 저한테 돈 달라고 하시는 거예요? 아, 돈 없는데요? 제가 왜 드려야 하죠? 이렇게 해야 만만하게 생각 안 하지. 음, 너무 나쁘잖아. 그래, 좀 나쁘긴 했어. 그럼, 다음 상황. 네가 빵을 먹고 있어. 근데 어떤 애가 와가지고 소라야, 나 한입만 이러면 너 어떻게 할 거야? 음, 그럼 한입 줘야지. 어차피 한입이잖아. 야, 그럴 때는 이렇게 하는 거야. 야, 내가 왜 너한테 빵을 줘야 되냐? 너 잘 됐다. 야, 너 지금 매장 가서 소보로 빵 하나 사와라. 응. 자, 해봐. 아, 알았어. 해볼게. 소라야, 나 빵 한입만. 음, 음, 한입. 너 매장 가서 소보로 빵 사와라. 야, 내가 왜 너 소보로 빵을 사와? 빵 셔틀이야? 아니, 그게 아니라. 그게 아니라. 내가 먹고 싶기 때문이다. 먹고 싶기 때문이다. 이게 뭐냐, 진짜. 아, 하나도 안 무서워. 일진 언니 아니야. 아, 너 뭐 대사를 가르쳐줘도 못하고. 그러면 말로 안 되니까 행동으로라도 일진이 되는 거야. 어떻게. 자, 이렇게 짝다리를 짓는 거야. 이렇게? 어, 했어. 그 다음에 다리를 떨어. 이렇게. 이렇게? 그렇지. 응, 내 눈을 딱 노려보고. 이렇게. 근데 그 소리를 왜 내는 거야? 안 내면 안 되냐? 그냥 이 소리가 나오는데. 아 알았어 그냥 그러면 그렇게 하고 이제 텔러 차례 이제 내가 가장 찐하게 해줄게 자 됐다 이제 아까 배운 대로 해봐 다리 짝다리 짚고 다리 떨고 눈 이렇게 째리고 그래 좀 이제 일진 답네 근데 비키야 나 이거 너무 허리가 아파 안되겠어 그냥 원래대로 해야겠어 야 넌 그냥 그렇게 살아라 어쩔 수 없지 그렇게 살다보면 복이 오겠지 백수라 일진 만들기 대실래 어 누구세요 택배 왔습니다 어 택배? 우와 대박이다 오키님 중에서 보내주신 건가봐 우와 우와 뜯어보자 우와 우와 수첩이랑 펜이네 우와 이거 너무 귀엽다 직접 그린 건가봐 우와 진짜 그런가봐 감동이다 우와 너무 감동이다 어 설아야 너 펜이다 너 펜 하나 빌려줘서 못 받은 거 이거 네 배로 받았다 우와 이거 다 주는 거야? 물론이지 너께 내 거고 내께 너껀데 고마워 비키야 고마워요 아영 안녕 고마워요 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지적이는 새처럼 산들바람 지적이는 새처럼 산들바람